ดีแล้วที่มึงกลับมา กูสิให้มึงแต่งงานกับบักสมชาย จอยคงอยากแต่งงานกับบักสมชายบ่ได้ดอก เพราะจอยน่ะมีแฟนอยู่แล้ว บัดสีบัดเถลิงที่สุดเลย มึงคิดได้จังใด ฮู้ถึงใดอายไปถึงนั่น แล้วมึงคิดได้จังใดนี่ สิเอาอีทอมเนี่ย มาอยู่บ้านนำ ที่กูเลี้ยงมึงมาแต่น้อยจนใหญ่เนี่ย มึงบ่เคยสำนึกบุญคุณกูเลยแม่นบ่ มึงเห็นมันดีกว่ากูแม่นบ่ โอ้ย โอ้ย ยายจ๋า แม่จ๋า จอยกลับมาแล้ว มาฮอดแล้วติลูก เป็นจังใดเดินทางมาน่ะ เมื่อยบ่ บ่เมื่อยดอกจ้ายาย เป็นจังใดแน่ล่ะจอย ไปเฮ็ดงานกรุงเทพฯน่ะ ได้เงินกลับมาหลายปานใดล่ะ จอยบ่มีเงินดอกจ้าแม่ จอยตกงานได้ 2 เดือนแล้ว เอ้า คือว่าจังซั่น แล้วมึงไปเฮ็ดอีหยังอยู่กรุงเทพฯตั้งโดนน่ะ บ่ได้เงินมาให้แม่ให้ยายใช้นี่ มึงนี่บ่ได้เรื่องอีหลีเลยเนาะ หุ้ย เออน่า ใจเย็นๆ เดี๋ยวนี้เศรษฐกิจมันก็บ่ดี งานมันก็หายาก ถ้าให้บักพิธามันได้เป็นนายกก่อน งานมันก็สิหาง่าย เงินก็สิหาง่ายกว่านี้ แม่นบ่อีหล่า โอ้ย ข้อยท่าบ่ได้ดอก คนน่ะมันต้องกินต้องใช้ซุมื้อ แล้วอีกอย่างเนี่ย ข้อยก็ไปหากู้หนี้ยืมสินเขามา เขามาทวงอยู่ซุมื้ออยู่ หวังว่าสิให้ลูกมาใช้หนี้ให้ แต่ก็บ่แม่นเลย แม่ จอยขอโทษ มึงบ่ต้องมาขอโทษกูเลย ดีแล้วที่มึงกลับมา กูสิให้มึงแต่งงานกับบักสมชาย ฮะ แต่งงาน แม่น อย่างน้อยๆ อะ ก็สิพอได้ค่าสินสอดของมึงน่ะ มาใช้หนี้ให้กู แล้วส่วนที่เหลือ กูก็สิเอามาเก็บไว้ใช้ในบ้าน แล้วอีกอย่างหนึ่งนะ บักสมชายมันก็มักมึงมาหลายปีแล้ว แล้วก่อนหน้าที่มึงสิมาเนี่ย มันก็ให้พ่อกับแม่มันน่ะ มาขอมึงไปเป็นลูกสะใภ้ มึงอะเตรียมตัวไว้ได้เลย แต่จอยบ่ได้มักบักสมชายเด้แม่ บ่มักก็ซ่าง อยู่กันไปอะ เดี๋ยวก็มักกันเองนั่นแหละ จอยคงอยากแต่งงานกับบักสมชายบ่ได้ดอก เพราะจอยน่ะมีแฟนอยู่แล้ว มึงมีแฟนแต่เหิง แล้วอยู่ไสล่ะแฟนมึง นั่นเด้ ยืนถ่าอยู่นั่นเด้ เจ้าของ มานี่แน่ แม่สวัสดีค่ะ แม่สวัสดีค่ะ นี่มันทอมตั๊วนี่แหม มึงอย่าบอกเด้อ ว่ามึงคบกับทอม แม่น จอยกับแบมน่ะ คบกันได้หลายเดือนแล้ว ตั้งแต่จอยตกงาน ก็มีแต่แบมนี่ล่ะที่คอยซ่อยเหลือมาตลอด และที่สำคัญน่ะ แบมเป็นคนให้ที่พักจอยพร้อม บัดสีบัดเถลิงที่สุดเลย มึงคิดได้จังใด ฮู้ถึงใดอายไปถึงนั่น แล้วมึงคิดได้จังใดนี่ สิเอาอีทอมเนี่ย มาอยู่บ้านนำ มึงเอามันไปไกลๆ เฮือนกูเลยนะ ลิน มึงก็อย่าโพดหลาย ลูกมันฮักไผ มึงก็ปล่อยมันไปโลด เจ้าหุบปากไปเลยแม่ มันบ่แม่นลูกเจ้า เจ้าบ่เข้าใจดอก ข้อยมีลูกแม่ญิงผู้เดียวนี่ ข้อยก็อยากให้มันเป็นฝั่งเป็นฝา อยากให้มันมีลูกมีหลานให้ข้อยเลี้ยง แต่นี่เจ้าเบิ่งมันเฮ็ดดูนี่ มันไปคบกับทอมอันนี้แหม มันคือยามใจข้อยคักแท้ มันไปคบกับแม่ญิงนำกันนี่ ข้อยยอมรับบ่ได้ดอก ต่อให้ข้อยตายลง ข้อยก็ยอมรับบ่ได้ อย่าคิดอีหยังหลายเด้อลูกเด้อ ยายเป็นกำลังใจให้ แม่สูมันก็เป็นจังซี่ล่ะ ปล่อยมันไปโลด มันน่ะคิดเห็นแก่เจ้าของ มันบ่คิดเห็นคนอื่น เอา นั่งก่อนลูก ยายให้กำลังใจ พวกหนูสองคนต้องขอบคุณยายหลายๆ เด้อที่เข้าใจ อ๋อ หนูมีของมาฝากยายพร้อมเด้ อิหยังล่ะจ้า นี่จ้ะยาย มันแม่นอิหยังล่ะลูก มันคือยากระษัยเส้นตามังกรดำจ้ายาย เนี่ย ยาตัวนี้ดีบักคักเลยเด้ จอยเห็นว่ายายน่ะจ่มปวดหลังปวดเอวมาโดนแล้ว ยายกินเลยเด้อ จะได้เซาไว ๆ ยากระษัยเส้นตามังกรดำ มันดีอีหลีบ่ลูก ดีบักคักเลยจ้ะยาย คนกินหลายคัก ยาตัวนี้นี่หาซื้อยากคือหยังนี่ กินบ่โดนก็เซาเจ็บเซาปวด ยายลองกินเบิ่งเด้อ ที่สำคัญปลอดภัยพร้อม เพราะว่าเฮ็ดจากสมุนไพรแท้ 100% แล้วก็มีทะเบียนยาถูกต้องตามกฎหมายพร้อมจ้า แม่นจ้ายาย เนี่ย ไผกินเพิ่นก็ว่าดี ไทบ้านเฮาน่ะ เขาสั่งมากินตั้งหลายคนเลยเด้ พอดีเลย ยายกำลังปวดอยู่เนี่ย มันทรมานบักคักเลย เดี๋ยวยายสิกินลองเบิ่งเด้อลูกเด้อ ขอบใจหลายๆ เด้อ มันชื่อว่าจั่งใดก่อลูก ยายลืมล่ะ ยากระษัยเส้นตามังกรดำจ้ายาย อ๋อ กระษัยเส้นมังกรดำ ขอบใจหลายๆ เด้อ เดี๋ยวยายสิได้กินลองเบิ่ง จ้า ยาย เฮ้ย อีทอม อีมารหัวขนเอ้ย ลูกกูกำลังสิเป็นฝั่งเป็นฝาอยู่แล้วเชียว เป็นเพราะมึงคนเดียวแท้ๆเลย เฮ็ดให้กูอดได้ค่าสินสอด มึงคิดติ ว่ามึงสิมาอยู่เฮือนกูได้อย่างมีความสุข มึงฝันไปโลด โอ้ย ก็ซ้ำมาเจ็บมาปวดแท้น้อ แม่ เจ้ากินยาอีหยังน่ะ ยากระษัยเส้นมังกรดำ อีจอยกับบักแบมมันซื้อมาให้แม่ แม่ก็เลยว่าสิกินลองเบิ่ง เขาว่ากินแล้วมันอาการเจ็บหลังปวดแอวเนี่ย เขาว่ากินยาตัวนี้แล้วมันก็สิเซาเลย แม่ก็เลยว่าสิลองกินเบิ่ง เฮ้ย ซ่างกล้าเอิ้นมันว่าบักแบมเนาะ มันเป็นแม่ญิง ต้องเอิ้นมันว่าอีแบม บ่แม่นบักแบม เอามานี่ บ่ต้องไปกินมันเลย ข่อยมีปัญญาซื้อยาดีๆกว่านี้มาให้เจ้ากินก็แล้วกัน ส่วนยาขวดเนี่ย ก็บ่ต้องกินมันเลยนี่ เอาอีลิน มึงบ้าติ มึงจั่งถิ่มยากูขวดนั่นหนี ยาย มีเรื่องหยังกันเนี่ย ก็แม่มึงหั่นล่ะ ซื้อยาที่สูซื้อมาฝากยายน่ะ มันดึกถิ่มไปแล้วพุ้น แม่ เป็นหยังแม่คือเฮ็ดแบบนี้ เป็นหยัง แม่กู กูมีสิทธิ์ที่สิให้ลาวกินหยังหรือบ่กินหยังก็ได้ สูอะ บ่ต้องมาเฮ็ดดีกับลาว เพื่อสิเอาลาวอะ ไปเป็นพรรคเป็นพวก แม่ พวกแบมบ่เคยคือจั่งซั้นเลยเด้ อีกอย่างแบมก็บ่ได้สบายใจเด้ที่ต้องมาเฮ็ดให้แม่เสียใจแบบนี้ จั่งใดแบมก็ต้องขอโทษแม่อีกเทื่อนึงเด้อ นี่จ้ะแม่ แบมซื้อกระเป๋ามาฝาก ถือว่าเป็นการขอขมาแม่นำกันละกันเด้อ กูบ่เอา บ่ต้องมาขอโทษกู สิ่งที่กูต้องการ ก็คือ ให้มึงอะ เลิกกับอีจอยให้เร็วที่สุด แม่ มึงหุบปากไปเลยอีจอย จั่งใดมึงก็ต้องแต่งงานกับบักสมชาย ตามที่กูสั่ง เข้าใจบ่ บ่ จอยบ่มีทางเฮ็ดตามที่แม่ต้องการเด็ดขาด นี่มันชีวิตจอย จอยเลือกเองได้ ถ้าแม่อยากแต่งงานกับบักสมชายน่ะ แม่ก็ไปแต่งเองเลย บ่ต้องมาบังคับจอย อีจอย ที่กูเลี้ยงมึงมาแต่น้อยจนใหญ่เนี่ย มึงบ่เคยสำนึกบุญคุณกูเลยแม่นบ่ มึงเห็นมันดีกว่ากูแม่นบ่ กูสิให้มึงเลือก ระหว่างกูผู้เป็นแม่เนี่ย กับมันน่ะ มึงสิเลือกผู้ใด ถ้ามึงเลือกมันนะ มึงบ่ต้องมาเอิ้นกูว่าแม่อีก อีลูกชั่ว แบมขอร้องล่ะ ให้แบมกับจอยได้ฮักกันซะเนาะ แบมสัญญาว่าแบมสิดูแลแม่กับยายให้ดีที่สุด มึงบ่ต้องมาแตะต้องตัวกู มึงออกไปไกลๆกูเลย กูขยะแขยงมึง อีทอม โอ้ย โอ้ย เฮ้ย ทำเป็นมาปากดี ต่อให้กูลำบากส่ำใดนะ กูก็บ่มีทางขอความซ่อยเหลือจากมึงแท้ อีทอมเอ้ย จั่งมึงนั่นติ สิมีปัญญามาหาเลี้ยงกูได้ แหม ทำเป็นมาปากดี อ้าวลิน ฟื้นแล้วติลูก เอา แม่ ข่อยเป็นอีหยังนี่ แม่ แม่ถืกรถชนอยู่หน้าบ้านเฮา นี่ก็สลบไปตั้งหลายมื้อแล้ว จอยดีใจเด้อ ที่แม่ฟื้นแล้วนะ โอ๊ย จอย ขาแม่เป็นอีหยัง เป็นหยังแม่คือขยับบ่ได้ มันคือเจ็บแท้ แม่ แม่ฟังจอยเด้อ ตอนนี้ขาสองข้างของแม่น่ะ ถืกตัดไปเบิดแล้ว มื้อนั้น รถเหยียบขาแม่แตกละเอียดเป็นผงเลย หมอเลยจำเป็นต้องตัดขาแม่ทั้งสองข้างถิ่ม เพื่อบ่ให้แม่เจ็บไปหลายกว่านี้ ก็แสดงว่า แม่ต้องพิการไปตลอดชีวิตแม่นบ่ แม่นจ้าแม่ แม่ แม่บ่ต้องเป็นห่วงเด้อ แบมสิดูแลแม่กับยายเอง แบมสิตั้งใจเฮ็ดงาน หาเงินเพื่อมาดูแลทุกคนในครอบครัวของจอย แบมบ่ถิ่มบ่ปาไปไสดอกเด้อ โตบ่ซังแม่ติ แม่เฮ็ดบ่ดีกับโตมาตลอด แถมยังมาเป็นภาระให้โตอีก โตยังสิอภัยให้แม่อยู่บ่ แบมน่ะบ่เคยซังแม่เลย แม่ก็คือแม่ของจอย คนที่แบมฮัก ถึงแบมสิเป็นทอม เป็นผู้หญิง หรือเป็นเพศอิหยังก็ตามบนโลกใบนี้ แบมก็อยากบอกแม่เด้อ ว่าแบมอะจริงใจ แล้วก็ฮักจอยจากใจจริง บ่เคยคิดสิมาตั๋ว หรือมาหวังผลประโยชน์อิหยังเลย แม่สบายใจได้เลยเด้อ นั่นล่ะ มึงเห็นบ่ลิน ว่าคนเฮาน่ะมันบ่ได้เบิ่งกันแค่ยามสุขเพียงอย่างเดียว มันก็ต้องเบิ่งกันยามทุกข์ยากแบบนี้ล่ะ ต่อให้มึงเป็นภาระลูกส่ำใด เขาก็บ่เคยถิ่มบ่เคยปามึง ถึงแบมมันสิเป็นทอม แต่ยายก็เชื่อว่ามันนั่นน่ะสิเป็นหัวหน้าครอบครัวได้ดีบ่แพ้ผู้ชายแท้ ๆ แม่ขอบใจหลายๆ เด้อ ที่ให้อภัยแม่ จ้ะแม่ นี่จ้ะแม่ แม่ปวดหลายบ่ คันยามใดแม่ปวด แม่กินยากระแสสินตามังกรดำเด้อ ยาตัวนี้นี่ซ่อยบรรเทาอาการปวดได้ดีเลย ส่วนเรื่องอาหารการกิน หรือว่าเรื่องอาบน้ำเปลี่ยนเสื้อผ้า แม่บ่ต้องเป็นห่วงเด้อ แบมกับจอยสิซ่อยกันดูแลแม่เอง แม่ขอบใจหลายๆ เด้อ จ้ะแม่ วาสนาได้เกิดมาเป็นผู้ข้า บ่ลืมพระคุณพ่อ บ่ลืมพระคุณแม่อันยิ่งใหญ่ ให้จำว่าความตายนี้มันแขวนคอ สุบาทยางอย่าม้าง สร้างแต่ความทุกข์ให้พ่อแม่เพิ่นคิดนำ